อนนี้ก็คือทางบ่าวเตียงเพิ่นก็ได้เดินทางพุ้นแหละ ไปทางเมืองนครเพ็งพุ้นแหละ แขวงสาละวันพุ้นแหละพี่น้องเนาะ ไปรับน้องแต่ แล้วก็ไปเอาใบซื้อขายเนาะ ก็มาเคลียร์ให้มันจบพี่น้องเนาะ ก็หวังว่าทางบ่าวเตียงเพิ่นสิดำเนินการเคลียร์ให้จบไวๆ เป็นกำลังใจให้ทางบ่าวเตียงเนาะพี่น้องเนาะ เต้นแล่น ขอให้สำเร็จ ลาวก็สิได้ไปเฮ็ดเวียกอื่นว่าซั่นเนาะ เอา มื้อนี้ก็ทางบ่าวเพิ่นก็ นี่แหละพี่น้องเอ้ย นี่ ได้กระเป๋าใบใหม่ใบงามพี่น้องเอ้ยเนาะ นี่ มาจากต่างประเทศพี่น้องเอ้ย ใหม่ๆ สดๆ ร้อนๆ เลย บ่าวแสนเพิ่นเอาให้มื้อเช้านี้เนาะ ขอบบุญขอบคุณเพิ่นหลายๆ พี่น้องเอ้ย ทีมงาน แล้วก็ขอบบุญขอบคุณเนาะ ทางเอื้อยจูลี่เนาะ อยู่ต่างประเทศพุ้นแหละ เพิ่นฝากกระเป๋ามาให้ทางทีมงาน แล้วก็ทางบ่าวบุญเผยนำแน่เนาะ มาล่าสุดพี่น้องเนาะ อ๋อ ว่าลงมาแต่ขนข้าวพี่น้องเนาะ ขนข้าวแล้วก็มัดข้าวมื้อนี้ มื้อนี้ก็อยู่นาเด้อพี่น้องเด้อเนาะ กับลูก ทางแม่รุ่นเพิ่นไปเกี่ยวข้าวนาตรงนั้น ข้ายืมที่ก็ ข้ายืมที่ก็เดี๋ยวมันจะมาเปลี่ยนมอเตอร์เขา อ้าว พี่น้องเนาะ ลมคือสิบ่ตกแล้วแหละฝนบัดนี้เนาะ กราบทักทายสบายดีและสวัสดีเด้อพ่อแม่พี่น้อง เอฟซี เบิดสู่คู่สู่คนเนาะ ยินดีต้อนรับเข้าสู่ช่องยูทูบบ่าวบุญเผยแชนแนลอีกแล้วมื้อนี้พี่น้องเนาะ เอา พบพ้อกับช่องบ่าวบุญเผยมื้อนี้ก็ อยู่นา อยู่นามื้อนี้พี่น้องเอ้ยเนาะ บ่ได้ออกไปถ่ายคลิป เพราะว่ามาเก็บกู้ข้าวก่อนพี่น้องเอ้ย มื้อนั้นเฮาเกี่ยวไว้เนาะ เกี่ยวไว้ หลังจากฝนตกอะไร เฮ็ดเป็นกำไว้ ก็มากู้มื้อนี้ เพราะว่ามื้อวานนี้เนาะ บ่าวบุญเผยออกไปถ่ายคลิปข้างนอกกับทีมงานเนาะ มื้อวานนี่ก็ปู๊นแหละพี่น้องเอ้ย ถือว่าไปไกลเติบอยู่เนาะ ไปหาน้อง ครอบครัวน้องลินลาเนาะ ลินลามานี่แหละพี่น้องเนาะ น้องลินลาบ่ บ่แม่น น้องกัญญาเนาะ ที่ว่าถืกแม่ย่าเนาะ แม่ย่า แม่ย่าแท้ๆ แม่ย่าแท้ๆ แล้วก็แท้ๆ แม่ย่าปู่ย่าแท้ๆ แหละพี่น้องเนาะ เคยอยู่นำกันแล้วเนาะ แต่พ่อแม่ยัง วันนี้พ่อแม่เสียเนาะ แล้วก็พ่อเสียเนาะ แล้วก็อ้ายก็พอตายว่าซั่นเนาะ ไปอยู่นำป้าก็คือว่าบ่มีไผ แล้วก็อยู่นำแม่ย่า ก็แม่ย่าก็คือจักแนวใดแหละพี่น้องเนาะ ลูกหลานแท้ๆ ก็คือแบบว่า ไล่แบบ ขอโทษนำเด้อพี่น้องเนาะ ไล่คือหมูคือหมาว่าซั่นเนาะ หอบเสื้อผ้า หิ้วกระเป๋า พาน้องย่างลัดป่าลัดดอน ลัดป่าลัดดอนมาหาป้าเนาะ หาป้าอยู่บ้าน บ่าวเผยไปเมื่อวานนี่นะ หลังจากที่ได้ฟังที่ป้าเพิ่นเว้าแหละ ทั้งป้าน่ะก็ไห้ไปลัดกันพี่น้องเนาะ สองคนมาหากันลัดกัน เอิ้นไห้หาหลาน เอิ้นหากันเนาะ ไปกับพ่อหลานอยู่ป่าอีหลีเพิ่นว่าเนาะ แม่ย่าก็ แม่ย่าเพิ่นก็บ่มีคือกันเพิ่นว่าเนาะ หาเช้ากินค่ำเนาะ เพิ่นก็บ่มีไร่มีนา ก็เลยมาอยู่นำป้าก็บ่มีคือกันพี่น้องเนาะ ทางบ่าวเผยก็สงสารทั้งน้องเพิ่นสองคนอยู่พี่น้องเนาะ พ่อแม่ก็บ่มี เป็นเด็กกำพร้ากำพร้อยเนาะ สบายดีป้าลุงนะว่าลูกหล่ะ สบายดีป้าลุง เออ อยู่นำกันได้เฮามื้อนี้สองคน มื้ออื่นก็ย่าน มื้อแลงนี่แนวใดมื้อแลงนี่ เมือบ้าน เมือบ้าน โดย เมือหยังบ้านน่ะ เอ้า ก็เมืออันเฮ็ดของกระปุ้นนั่นเด้ เออ มื้อวันเกิดนนท์ เออ วันอื่นวันเกิดนนท์ว่ามื้ออื่นนี่ โดย วันเกิดอานนท์เนาะ เออ ได้ยินทางบ่าวแสนเพิ่นเว้าอยู่พี่น้องเนาะ มื้อวันที่ 3 พี่น้องเนาะ มื้ออื่นนี่แหละ วันเกิดหลานอานนท์เนาะ เออ ยังจกยังน่ะ หึ วันเกิด อยากเมือบ่ อยากเมือบ่ เมือหยัง เมืออยู่ อ๋อ พ่อบ่เมือนำ อยากให้เมืออยู่ ไผสิอยู่นาซะเนาะ ทางพ่อเมือ เอ้า แม่ตู้ เออ ถือว่า เพื่อเฮากลับไปกลับมาเนาะ ก็ค่ำพี่น้องเนาะ ผ่านไปทางบ้านพ่อตู้โจอยู่พี่น้องเนาะ แต่บ่าวเผยบ่ได้ถ่ายคลิป เพราะว่าขาไปนะ ทางบ่าวแซนเพิ่นถ่ายเนาะ แล้วก็พอดีว่าย่านมันค่ำมันมืดนะพี่น้องเนาะ กายไปทางบ้านน้องเบยพุ้นแหละพี่น้องเนาะ จุด อยู่ตลาดจุดซุมพี่น้องเอ้ย บ้านเพิ่นอยู่เนาะ บ้านของน้องลินลาแหละพี่น้องเอ้ย พอดีว่าเมื่อวานนี่พากันไปนะ ทางผู้หลักผู้ใหญ่เนาะ ทางบ่าวจิตเพิ่นเอาเงินไปมอบให้พี่น้องเอ้ยเนาะ ทางบ่าวจิตเพิ่นเป็นสะพานบุญให้เนาะ ไป ได้ยินทางบ่าวจิตว่าไปสมทบเนาะพี่น้องเนาะ ซื้อดินให้ทางน้องเพิ่นนั่นแหละพี่น้องเอ้ย จำนวนอยู่ 15 ล้านประมาณนี้แหละเนาะ ค่าดินนะ บ่ฮู้ว่าสิกว้างสิฮ้อมส่ำใด ก็ติดตามทางบ่าวพรเนาะ บ่าวพรสตูดิโอ เพิ่นอยู่เขตนั้นพี่น้องเนาะ เพราะว่าเป็นเขตของทางบ่าวพร บ่าวหล้า พอดีว่าพากันกลับ แล้วก็ถือว่าเลิกประมาณเพื่อฮอดพี้พอดี 11 โมงกว่ากับ 12 พี่น้องเนาะ แล้วก็เรื่องราวก็ถ่ายมาพี่น้องเนาะ น้องตอกน้องแต่โทรมาหาทางบ่าวแซน คือมื้อนี้น่ะล่าสุดเนาะพี่น้องเนาะ เห็นคลิปทางบ่าวเตียงเพิ่นว่ามื้อนี้น่ะ เพิ่นเดินทางไปลาวใต้พี่น้องเนาะ ไปฮับน้องแต่ ไปฮับน้องแต่มา มาโอ้มาลม มาคุยกันให้มันจบ ลาวก็เมื่อยนะ ทางบ่าวเตียงก็สงสารลาวพี่น้องเอ้ยเนาะ มันก็บ่แล้วจากลาวเทื่อนะ ให้ลาวมาเคลียร์มาหยัง มันบัดเคลียร์บัดไปเว้าให้เกลี้ยกล่อมให้จั่งซี้จั่งซั้น ให้แบบ ให้อยู่นำกันเนาะ ลาวก็ไปบอกว่าให้อยู่นำกัน ให้ฮักแพงกัน แต่ว่าครอบครัวของทางน้องไลเนาะ หรือว่าทางน้องตุ๊กเนาะ หรือว่าทางพ่อแม่แหละบ่เข้าใจ บ่เข้าใจ ก็เลยมานึมมาเนิดเป็นเรื่องใหญ่พี่น้องเนาะ บัดนี้เลื่อนไปทางใดก็เห็นพี่น้องเนาะ ทั้ง YouTube แล้วก็ทั้งเฟซ แต่ว่าทางน้องเพิ่นน่ะก็แบบใจฮ้อนนะพี่น้องเนาะ ใจฮ้อน บ่คิดบ่เนาะ บ่คิดว่าก่อนเจ้าสิมีดีได้คุมื้อนี้เนาะ ครอบครัว พ่อแม่เนาะ พ่อแม่ แล้วก็นับแต่พ่อแม่แล้วก็เจ้ามาเนาะ เจ้าได้นำไผ บ่ได้นำบ่าวเตียงนี่เข้าไปถ่ายทำทีแรกๆ เนาะ เข้าไปหาไปซอยเนาะ ทางผู้ใหญ่เพิ่นแน่พี่น้องเนาะ บัดพอเจ้าปีกกล้าขาแข็ง ได้บัดมานี่ละคุณเนาะ สายบุญเนาะ ผู้ที่ไปซอย ผู้ที่หวังดีกับเจ้า เฮาเนาะ คือว่าสมมุติว่าเฮาสายบุญไปหวังดีกับเพิ่นเนาะ เพิ่นสิแหละพี่น้องเนาะ บัดแล้วบัดสุดท้ายมาบัดบ่หวังดีกับเฮา พอมีพอหยัง พออันน่ะ เฮ็ดได้แล้วก็เว้าปีกกล้าขาแข็งแล้วบาดนี้พี่น้องเอ้ย มันก็บ่สมควรนะ ทางน้องไซนะ ที่จะฮ้ายหยังก็ต้องอดเนาะ หรือว่าเจ้าต้องฟังเหตุและผลก่อน ก่อนสิเฮ็ดหยังลงไปเนาะ อยากฮ้าย อยากฮ้ายบัดลงใส่แบบนั้นมันก็บ่งามอย่างพี่น้องเนาะ นั่นแหละ ถือว่าเบิ่งในคลิปก็ โอ้ เห็นทางเฟซพี่น้องเนาะ เกือบเลยพี่น้องเอ้ย มื้อนั้นนะ จักว่าสิเกิดหยังขึ้นแหละเนาะ ถ้าบ่าวจิตก็อยู่ในเหตุการณ์ ก็เลยห้ามทางน้องไซไว้เนาะ บ่แล้วก็เว้าลาวแบบตะหึนหั้นนะพี่น้องเนาะ เว้าไอ้เหี้ยหยังไล่ลาวหนีบ่ต้องมาว่าซั่นเนาะ แล้วก็ไปซัดฝาเฮือนเนาะ ซัดฝาเฮือนนี่ ถ้าว่าเป็นฝาไม้เป็นฝาหยังก็คือสิบ่เจ็บปานใดดอกเบิ่งนี่เนาะ อันนี้ปูนได้พี่น้องเนาะ เฮ็ดเองเจ็บเอง เพิ่นเว้าอยู่เนาะ เฮ็ดเองเจ็บเอง ไปลงอยู่กำแพงเนาะ นั่นแหละพี่น้องเนาะ ให้ทุกข์แก่ท่าน ทุกข์นั้นถึงโต เพิ่นเว้าอยู่ ประมาณนั้นแหละพี่น้องเอ้ย สำหรับเรื่องราวเนาะ เอา ก็คือหวังว่าทุกสิ่งทุกอย่างเนาะ ก็คือสิจบไวๆ พี่น้องเนาะ สำหรับทางน้องแต่ และก็น้องไล่น้องตุ๊ก แต่สังเกตเด้อพี่น้องเนาะ สังเกตว่าตอนมีเรื่องมีหยังน่ะ ทางน้องตุ๊กน่ะ คือแบบบ่ตื่นเต้น แบบบ่ตกใจหั้นนะพี่น้องเนาะ ตามสังเกตเนาะ แบบว่าอยากให้มันเป็นแบบนั้นบ่หรือใด คือนั่งฟังบ่ห้ามลูกห้ามผัวเนาะ ว่าแนวใดบ่สมควรเฮ็ดก็บ่เว้าเนาะ นี่นั่งฟังอย่างเดียวแบบมีหยังเกิดขึ้นก็แบบบ่ห้ามนะ คือว่าตกใจย้านบ่ คือแนวใดเนาะ นั่นแหละพี่น้องเนาะ แต่ว่าก็เบิ่งทั้งปู่ทั้งย่าเนาะ เด็กครอบครัวคือสิแบบ 80 เลยนะพี่น้องเนาะ หวังว่า 80 แหละ สิได้ครอบครองหรือว่าทั้งดินทั้งเฮือนหลังนั้นแหละ พ่อแม่ก็มีส่วนร่วม แล้วก็เห็นดีนำแหละ จั่งให้เรื่องมันเกิดมานะพี่น้องเอ้ย ก็เลยอยากได้เฮือนหลังนี้จั่งซั้นจั่งซี้แหละเนาะ เพราะว่าน้องไล่น้องไซเป็นอ้ายกับน้องเนาะ น้องไซนี่ก็มาเอาน้องของน้องแต่ นี่ประมาณนี้นะพี่น้องเอ้ย ตอนนี้ก็คือทางบ่าวเตียงเพิ่นก็ได้เดินทางพุ้นแหละ ไปทางเมืองนครเพ็งพุ้นแหละ แขวงสาละวันพุ้นแหละพี่น้องเนาะ ไปรับน้องแต่ แล้วก็ไปเอาใบซื้อขายเนาะ ก็มาเคลียร์ให้มันจบพี่น้องเนาะ ก็หวังว่าทางบ่าวเตียงเพิ่นสิดำเนินการเคลียร์ให้จบไวๆ เป็นกำลังใจให้ทางบ่าวเตียงเนาะพี่น้องเนาะ เต้นแลน ขอให้สำเร็จ ลาวก็สิได้ไปเฮ็ดเวียกอื่นไปซั่นเนาะ เอา มื้อนี้ก็ทางบ่าวอำเภอก็นี่แหละพี่น้องเอ้ย นี่ ได้กระเป๋าใบใหม่ใบงามพี่น้องเอ้ยเนาะ นี่ๆ มาจากต่างประเทศพี่น้องเอ้ย ใหม่ๆ สดๆ ร้อนๆ เลย บ่าวแสนเพิ่นเอาให้มื้อเช้านี้เนาะ ขอบบุญขอบคุณเพิ่นหลายๆ พี่น้องเอ้ย ทีมงาน แล้วก็ขอบบุญขอบคุณเนาะ ทางเอื้อยจูลี่เนาะ อยู่ต่างประเทศพุ้นแหละ เพิ่นฝากกระเป๋ามาให้ทางทีมงาน แล้วก็ทางบ่าวบุญเผยนำแน่เนาะ มาล่าสุดพี่น้องเนาะ เอาเบิ่งราคานำกันเด้อพี่น้องเอ้ย 298 เหรียญ เกือบ 300 พี่น้องเอ้ยเนาะ ใหม่ๆ เลยพี่น้องเอ้ยเนาะ งามๆ พี่น้องเอ้ย ลูกสาวก็จนดม จักงามเท่าไหร่พี่น้องเอ้ยเนาะ เอาเป็นใบที่สองพี่น้องเนาะ กระเป๋ามาจากต่างประเทศเนาะ ใบหนึ่งมันก็เป็นของทางแม่แก้วกับพ่อสุข เอามาฝากมาต้อนมาให้พายมื้อนี้พี่น้องเอ้ย กระเป๋าเลยก็ทะนุถนอมอยู่เลยพี่น้องเอ้ยเนาะ วันนี้ก็พอตัวนี้มาเฮาก็ให้ทางกระเป๋าตัวนั้นน่ะ เอาพักผ่อนแหละพี่น้องเอ้ยเนาะ แล้วก็เฮาก็พายตัวนี้ก่อนเนาะ เปลี่ยนกันก็สลับไปสลับมาแหละพี่น้อง เพราะว่าตัวนี้เฮาเปื้อนเฮาก็พายตัวนั้นเนาะ ลองเบิ่งก็เด้อ ฮะ ไปลองแล้วบ่ ลองเลย โอ้ งามเลยพี่น้องเนาะ งาม กระเป๋าดีใจแฮงพี่น้องเนาะ ดีใจ ขอบบุญขอบคุณเพิ่นอีกเทื่อเด้อ ทางเอื้อยจูลี่เนาะ เพิ่นสุขภาพร่างกายแข็งแรง อยู่ดีมีแฮงตลอดปลอดภัย สุขภาพร่างกายอยู่เย็นเป็นสุข เบิดสุขสู่คนครอบครัวของเพิ่นเนาะ ให้ร่ำให้รวยพี่น้องเอ้ย สาธุเนาะ จักเพิ่นสิเห็นทางบ่าวบุญเผยหรือบ่แล้วเนาะ บ่าวบุญเผยก็ช่วงนี้ก็บ่ได้ค่อยออกไปถ่ายคลิปข้างนอกหรอกพี่น้องเนาะ บางมื้อก็ไป บางมื้อเฮามีเวียกนำไฮ่นำนาก็อยู่นำไฮ่นำนา บางมื้อบางว่างเฮาก็สิออกไปนำทางบ่าวแซนหรือว่าทีมงานนั่นแหละพี่น้องเอ้ยเนาะ ก็หลายเรื่องอยู่ มื้อนี้จับมาเว้าใส่กันพี่น้องเนาะ แล้วก็นี่แหละ ในกระเป๋านี่แหละพี่น้องเอ้ย มักแฮง อ๋อ งามงามงาม มักแฮงบ่ดี คือว่าทีมงานเนี่ยมีเบิดทุกคนพี่น้องเนาะ มีเบิดทุกคน ลูกสาวก็ลูบไล้ลูบไล้อยู่ โอ้ ลูกสาวก็ดีใจนำคือกันเนาะ ดีใจกับพ่อนี่แหละ ดีใจกับพ่อนี่แหละเนาะ โดย เออ เพื่อได้กระเป๋าวะ นะ โอ้ย กระเป๋างามๆ แล้วนี่ เป็นเงินกีบเฮาน่ะ ตกอยู่ 6 ล้านบ่ได้พี่น้องเอ้ยเนาะ เพราะว่ามันสิเข้า 300 ดอลลาร์ได้นี่ 300 เหรียญนะพี่น้องเอ้ย ตี 6 ล้าน 6 ล้านบ่ได้ 6 ล้านเนาะ 6 ล้าน งามบ่ หอม หอมบ่ โดย โอ้ มาจากต่างประเทศพุ้นได้นี่นะ ซื้อมาให้เฮาเลย ซื้อตัวใหม่เลย เอ้า ซื้อแล้ว เพิ่นจะไปซื้อได้ไกลบ่ไกลเนาะ โอ้ย ให้แม่ตู้ใจดีหั่นเด้ ซื้อมาฝาก ใจดีใช่ เราคือเอาบ่ฮู้ดอกเนาะ เอาฮู้แล้วไผว่านั่นทันใหญ่ๆ แล้วอะ พายบ่ได้ดอก เอากระแตกน้อย เออ โอ้ กระแตกน้อยใหม่ เอาไปตู้มาพุ้นแหละเนาะ เนี่ยล่ะ ตาลงบัดนี้มา ถ้างั้นทานสบายดี สบายดีแล้วเนาะ เอา ดีใจ แล้วก็ขอบบุญขอบคุณเนาะ เอฟซี พี่น้องเบิดทุกท่านเด้อพี่น้องเด้อ ที่ติดตามเป็นกำลังใจทั้งบ่าวบุญเผยเนาะ ตลอดมาพี่น้องเอ้ย ถึงอยู่ไฮ่อยู่นากะนี่แหละ ถ่ายบรรยากาศนำไฮ่นำนานำแน่พี่น้องเอ้ยเนาะ เกี่ยวข้าวเกี่ยวน้ำพี่น้องเอ้ย ซุมื้อนี้ก็ยังเก็บเกี่ยวยังบ่แล้ว ทางบ่าวบุญเผยก็ยังเข้ากลางนานั่นประมาณสี่มื้อห้ามื้อนะ แล้วก็มาลุยเข้างานตรงนี้พี่น้องเอ้ย ตรงนี้แล้วก็เรียบแล้วเรียบร้อยก็แก่ข้าวแก่น้ำเมือก็เอา มื้อออกไปถ่ายคลิปเฮาก็ไป ก็อยู่นำไฮ่นำนานี่แหละ เวียกนี่แน่ก็ช่วงนั้นก็ต้นมันได้จักหน่อยนี่พี่น้องเนาะ หนาวบ่ บ่หนาวบ่ ใส่เสื้อจั่งซั้น บ่หนาว มื้อเช้านี่บ่อยากมาพี่น้องเนาะ อยากอยู่นำอานุ่นเนาะ เพราะว่าฮู้ว่าอานุ่นวันเกิดก็บ่อยากมา โอ้ย ลูกสาวก็ได้ มื้อนี้ อันไปมื้อแลงนั้นอยู่เบิดมื้อเบิดเว็น มื้อเว็นเลยบ่ สำนอนก็คิดฮอดพ่อแล้ว เออ ก็พ่อบ่มานำเนาะ เออ เอานั่นแหละพี่น้องเนาะ ก็รอติดตามเบิ่งเด้อพี่น้องเอ้ยเนาะ ทางบ่าวเตียงเพิ่นยังไปเดินทางไปรับทางน้องแตกลับมาเนาะ แต่ว่าทางพ่อนี่สิมานำบ่หรือใดๆ มาเคลียร์กัน เพราะว่าเมื่อคืนนี่น่ะ ทางแม่น้องไล่เพิ่นน่ะส่งคลิปมาหาทางบ่าวจิตอยู่เนาะ ว่า กะสิเห็นในคลิปนี่แหละพี่น้อง เอฟซี หลายคนก็เนาะว่า ทางบ่าวเผยลงคลิปไปอยู่ เพิ่นมาเว้าให้บ่าวเตียงมาเคลียร์กันแนวนี้ เอาการจัดตั้ง เอานายบอกนายบ้านมาลมกันให้มันแล้วมันจบว่าซั่นเนาะ ว่าสิให้ไผก็ได้ แต่ในคลิปทางบ่าวเตียงเพิ่นก็ คือเพิ่นไปถ่ายน่ะก็ เจ้าได้เว้าแล้วเนาะว่าบ่เอาเนาะ ทางน้องไซ น้องไล่ก็บอกว่ามันยาก มันยากเนาะ เนี่ยสุดขาดนำทางน้องแตนี่แหละพี่น้องเนาะ รอลุ้นรอฟังเบิ่ง บ่าวเผยก็ติดตามเบิ่งในคลิปทีมงานเฮาอยู่เนาะ ทั้งบ่าวจิต บ่าวแสน แล้วก็ทีมงานทางบ่าวเตียงเพิ่นเนาะ หลายคนล่ะพี่น้องเอ้ย หลายคนที่เข้าไปหาทางน้องตุ๊กนั่นแหละ ทางบ่าวเผยก็เคยไปถ่ายแต่ทางน้องแตกับน้องไล่ แต่ทางน้องตุ๊กนี่ยังบ่ได้ไปพี่น้องเอ้ยเนาะ ยังบ่ได้ไป เพราะว่าทางน้องเพิ่นนี่ก็ ตอนนั้นก็เคยถ่ายอยู่ เพิ่นหากะใหญ่นี่แหละพี่น้องเนาะ ตอนนี้ใช้ 13 ปีหนึ่งแล้วพี่น้องเอ้ย มาได้ลูกได้ผัวแล้วมีท้องแล้วเนาะ ก็อีบาปแต่ผู้มีท้องนั่นแหละพี่น้องเอ้ย บ่ฮู้จักหยังแบบเลๆๆ นะ ตามนั่นแหละพี่น้องเอ้ย ค่ำแล้วพี่น้องเนาะ ไปทางไหนเฮาบัดนี้ ฮะ ไปเลาะเบิ่งข้าว เอาเบิ่งหยัง มันสุกบ่แหละเนาะ ผมเอาเบิ่ง เดี๋ยวเอากล้องให้เอฟซีเบิ่งก็ได้ นี่สุกบ่แหละ สุกบ่แล้ว ให้เอฟซีเบิ่ง เอฟซีเสียฝากเงินมาให้ อ้าวเนาะ จ้างเกี่ยวข้าวบ่ โดย ส่งมา แล้ว โอเค ถ้าพี่น้องเนาะ สำหรับคลิปนี้ทางบ่าวเผยก็บ่เว้าหลายใหญ่ห้างเด้อพี่น้องเด้อเนาะ ก่อนอื่นก็ขอบบุญขอบคุณเอฟซีพี่น้องเบิดทุกผู้ทุกคน ที่เข้ามาติดตามเป็นกำลังใจทางบ่าวเผยแต่ต้นจนจบ แล้วก็บ่กดข้ามโฆษณาบ่าวเผยไปเนาะ สำหรับคลิปนี้ได้ขอตัวล่ำลาพ่อแม่พี่น้องซะก่อนแล้ว ผิดพลาดประการใดกราบขอโทษขออภัยเด้อพี่น้องเด้อ ฝากกดไลค์กดแชร์ กดติดตามเป็นกำลังใจเด้อพี่น้องเด้อเนาะ แล้วก็เป็นกำลังใจให้ทางบ่าวเตียงเพิ่นเนาะ เดินทางปลอดภัย ไปรับทางน้องแตกลับมาเคลียร์ให้มันแล้วให้มันจบพี่น้องเอ้ย ลุ้นอยู่ได้พี่น้องเอ้ย ทางบ่าวเฟยก็ได้ มื้อนั้นก็ โอ้ย ว่าเนาะ สงสารบ่าวเตียงแฮงอีหลี ลาวเป็นคนทุ่นเที่ยงบ่ แล้วก็พี่น้องเนาะ คนทุ่นเที่ยง แล้วก็เก็บอารมณ์ได้ดีเนาะ บ่ใจฮ้อน บ่วู่วาม พี่น้องเนาะ นั่นแหละพี่น้องเอ้ย ซาบซึ้งอยู่พี่น้องเนาะ เอา โอเค พบพ้อกันคลิปหน้าคลิปต่อไปเด้อพี่น้องเด้อ สำหรับคลิปนี้ขอกล่าวคำว่า สบายดี สบายดี บ๊ายบาย บ๊ายบาย